근데 그거는 아니잖아. 그 파일이 부족해서 안 되는 건 아니니까. 그냥 뭐 하다 보면 되긴 하겠지. 전장 공간이 무슨 부족하다는데? 어? 전장 공간. 저장 공간 부족하다고? 저장 공간 또 부족해? 저장 공간이 또 부족하다고. 좀 하다가 근데 내가 왜 대한민국을 안 하는 줄 알아? 안 하는 줄 알아? 대한민국이 가짜 애들이야. 유정인 없어, 성민 없어. 야 그래도 야 가짜 애들은 아니지 않냐? 아니, 가짜 애들 아니야. 진짜 가짜 애들이야. 아니야 가짜 아니야 가짜는 가짜인데 애들이 아니잖아. 가짜 사람들. 되냐? 그냥 가짜라고 해도 되는데. 가짜 삼촌들. 되냐? 삼촌은 아니다 야. 아, 나 아티클스 만드네. 그 네가 못하는 거. 너 발을 왜 이렇게 늦게 먹어? 아니, 내가 그게 아니고 나 늦게 먹는 게 아니고 잘 안 먹는 거야. 빨리빨리 먹읍시다. 와 이건 뭐야? 뭐야 저거 하면 안 되는구나. 아, 뭐- 일본 이겼네. 우즈베키스탄한테. 아 진짜. 사우디 1위. 오, 타이. 오. 야, 태국이 2위인데? 그럴 수 있지. 그래, 그럴 수 있지. 아, 노노노노. 카빌로 할게요. 아니, 그 이게 자동전이 아니라 그냥 전용하는 거 아니야, 이건? 끝. 글쎄는 이제 난 게임이야. 뭐 할 거야 너? 나? 응. 아니, 나 그거 좀 네가 좀 봐줘. 아니 잠만 나 이거 좀. 야, 계속 이렇게 뜨거든? 봐봐. 잠깐만. 좀 이따 봐봐. 아니 근데 야 애초에 야 거기서 올리면 안 되지 않냐? 그 새로 올려야 되는 거 아닌가? 근데 원래는 그렇게 해도 되긴 되는데. 점프 또 안 되네 이거? 야, 베개는 아이폰 쓰잖아. 그 왜? 베개는 아이폰 쓰나? 맞나? 몰라? 베개는 아이폰 쓰나? 근데 나는 뭐 그런 거에 관심이 없어서. 점프 또 안 되네 이거. 사요나라서 1기. 근데 이거 왜 이렇게 렉이 심하냐? 심심하다 하면 렉 걸리네. 아니 그냥 계속 멈춰 이거. 그러니까 그 픽셀 단위로 약간 움직이는 것 같아. 6%고 6%. 배터리? 어. 핸드폰 말고. 탭? 걔가 약간 뚝뚝뚝뚝 끊기는데 이거 계속? 야, 1분이 1초씩 늘어나는데? 봐봐. 잠만. 이건 1분이 아니잖아. 이거 거의 1초, 1초급인데? 근데 영상이 짧으면 그렇게 돼. 15분이네. 키도 못하지만 봐주면 중립되지 않냐? 근데 약간 이게 계속 보게 돼. 여기네? 약간 그런 게 약간 그런 경향이 있어. 근데 좀 중립되지 않아, 이거? 우와! 그러니까. 아이. 나도